వందనకు అందరికీ మీరందరూ సాయమినేరే మన ప్రభుత్వ యేసుక్రీస్తు పెద్దటే మరోసారి వెళ్ళరి లైవ్ ప్రోగ్రామ్ నన్ను ఆహ్వానిస్తున్నాను. మేమని మీరందరూ సాయమినేరే మీ ఆరోగ్యం సాయమిందే. నిజంగా దేవుడు మనం చాలా కాపాడినాం. ప్రతిరోజు నిజంగా ప్రతిరోజు మనకి ఈశ్వర వినం మన జీవితాతే నిజంగా దేవుని చాలా వందనాకు. మరి మీ యొక్క ఆత్మీయ జీవితం బేలమిందే. మరి విశ్వాసంతో మంచి వినిరే. మరి మనడు మరి యోవాను కుశలి కబురు నుంచి మనడు దేవుని మాట మన క్యాన్సర్ విన్నాడు. మరి నేను కూడా మనడు కొన్ని మాట క్యాన్సర్ కాడ మీరు ఊడటి బైబిల్ మతుకు మీగా మరి యోవాను కుశలి కబురు 10వ అధ్యాయం 22 నుంచి 42 వరకు మనడు నేను ఊడకడ. యోవాను కుశలి కబురు 10వ అధ్యాయం 22 నుంచి 42 వరకు మనడు ఊడకడ. మీగా ఒకవేళ బైబిల్ మతుకు మీరు ఊడటి లేకపోతే మీరు క్యాన్ చట్టి నన్ను మరి బైబిల్ భాష బైబిల్ నన్ను చదవనను మీరు క్యాన్ చట్టి ಆಪಯ ಎರುಸಲೇಂತೆ ದೇವುಟೆ ಗುಡಿ ಪದಿಷ್ಟ ಪಣ್ಣು ಮತ್ತೆ ಅದು ಶೀತಾಕಾಲ ಮತ್ತೆ ಅಸ್ಕೆ ದೇವುಟೆ ಗುಡಿದೆ ಸೊಲೊಮೋನು ಮಂಡಪತೆ ಏಸು ನಡ್ಸೋರೆ ಮತ್ತೋ ಅಸ್ಕೆ ಈದುರ್ಕು ಒಂದು ಸುಟ್ಟು ಗುಂಪು ಕಲಿಯಿ ಬೆಚ್ಚಜೇಲು ಮಾ ಹೃದಯತೆ ಅನುಮಾನ ಪುಟ್ಟಿಸಿನಿರ್ ನಿಮ್ಮ ಕಿರಿಸ್ತು ಅದಕ್ಕೂ ಮಾకు తేటంకెల్ల ఇంజోరికి ఎత్తు అసలు ఏసు నూడి నన్ను మీకు ఎత్తనుకొని మీరు దాన్ని నమ్మిలిరు. నా తప్పని అధికారత ನನ್ನ ತುಂಗನೆ ಪನುಂಗೆ నా శంక సాక్ష్యం ఇత్తే అత్కన నన్ను మీకు ఎత్తాటు మీరు నా గొర్రెకిని మంద ఇల్లే కాబట్టి నాని నమ్మకుండా మంజునేరు గూని నా గొర్రెకు నన్ను కెత్తనే మాట దీనికి కేంజిత నన్న వాటిని పుణ్యమినన్ అవు నా పెరికి వాసన నన్న వాటికి బెస్కెట్కి బతికి మందన జీవితం ఈసన అవు బెస్కె కూడా పాడాసి అన్నావు బేన కూడా వాటిని నా ఖైదు నుంచి లాగు వాటిని నాకు ఇత్త నా తప్పే అందరికన్నా గొప్పవాడస్మినం కాబట్టి బేన కూడా నా తప్పిని ఖైదు నుంచి వాటిని లాగు. దేవుడి మరి ఈ మాట దీవిస్తూ మరి మన వాక్యంకి దక్కడు మనడు ఇంకా వాక్యం కథనస్కి నన్ను ఇంకా ముందు చదువుతానన్న. ఇక మన డూడ్కు మరి యేసు ప్రభు మరి బెగ్గమైన ఎత్తుకు మరి ఎరుసలేంతే మినం మరి దేవుడి గుడిదే పదిష్ట తుంగని పండుగ మీదే ఆ పండుగ మరి ఆ పండుగ గురించి మరి యేసు క్రీస్తు ఆ ఎరుసలేందుకు అత్తాడు మన ఓడినాడు. ఆ గుడి దగ్గర మంచి మరి ఆ పండుతే యేసు ప్రభు మొత్తం మరి అది శీతాకాలం అనమాట. మరి సొలొమోను తొత్తిస్త గుడిదే మరి ఆ సొలొమోను మండపం అన్నట్టు ಮತ್ತೆ ಆಗ ಏಸು మరి మత్తపయ్య ఈదురుకు చాలామంది వస్తారు వాసి ఒక చుట్టూ మరి గుంపు కలి మరి ఒక తలుపునరు మరి బెచ్చజేలు మా హృదయతే అనుమానం పుట్టేసి ನಮ್ಮ ಕ್ರಿಸ್ತು ಅದಕ್ಕೆ మాకు తేటంగా కెల్ల అయింజరే మరి తలుపును మరి నాడు మన ఉడకడ నాడు మన అంశం బాధ్యతకు మరి దేవుడి మర్రి ఇత్త అంశం పేసి మన ఉడకడ. ఇక యేసు ప్రభు ఎరుసలేము గుడిದಾಗ మొత్తం ಆಗ దేవుడి గుడి పదిష్ట పండుగ ಮತ್ತೆ ఆ పండుగದಾಗ మొత్తం చాలామంది ఈదురుకు వస్తే తలపరు మేము క్రీస్తు ಅದಕ್ಕೆ మాకెల్ల అయింజరే తలపరు. ఇక మన మున్నే బాధ ఉడితాడు మరి యూదుర్కిని మరి అపనమ్మకం ఉడితాడు. మరి యూదుర్కిని అపనమ్మకం ఎత్తది మనం ఊడతాడు. 25 వచ్చిన వరకు మనం ఊడతాడా మరి 22 నుంచి 25 వచ్చిన వరకు మనం ఊడతాడా. యూదుర్కిని అపనమ్మకం ఒక బెచ్చ అపనమ్మకంగా మినరెత్తుకు మరి యేసుక్రీస్తు దేవుడిని జరవరు మరి అలా అనుకుంటే పిల్లరు నమ్మట పిల్లరు. ఇక ఊడటి నేను 23 నన్ను చదువుతాను 24 నన్ను చదువుతాను. అసలు ఈదురుకు మన చుట్టూ గుంపు కలి బెచ్చజేలు మా హృదయతే అనుమానం పుట్టేసి ನಮ್ಮ ಕ್ರಿಸ್ತು ಅದಕ್ಕೆ ಮಾకు తేటంకెల్ల ఇంజోరికి ఎత్తో అసలు యేసు నూడి నన్ను మీ కెత్తనుకొని మీరు దాన్ని నమ్మిలేరి నా తప్పని అధికారత నన్ను తుంగని పనుంగే నా శంక సాక్ష్యం ఇత్తా. ఒకటి మరి యేసు ప్రభు చాలా మరి చాలా తుంగరు వత్తాం చాలా మాట మరి కెత్తరు వత్తాం చాలా పను కొడుతుంతో గొప్పగా పను కొడుతుంతో మరి అవన్నీ వారు ఓడుతారు. కానీ అయినా వారికి మరి విశ్వాసం ఎత్తుదిల్లే మరి దేవుడే ఓణే ఎంజరే ఎవరు మరి నమ్మకం ఎత్తది వరకిల్లే. అందుకని యేసు బాధకు వచ్చిన ఇక నన్ను మీకు కెత్తనుకొని మీరు
దాన్ని నమ్మిలేరు. తలుపుతారు ನಿಮ್ಮ ಕ್ರಿಸ್ತ ಕೆಲ್ಲೆಂದ್ರೆ ಕೆತ್ತು. దానికి జవాబుకి వచ్చిన యేసు ప్రభు, నన్ను మీకు ఎత్తను కానీ మీరు నమ్మిలేరు. వాళ్ళకే మరి నా తప్పిన అధికారత నా తుంగని పనుంగే నా సంఖ్య సాక్ష్యం చేసిన ఆయన దగ్గరికి వచ్చిన. ఇక మన బాధ ఉన్నారు ఎత్తుకు మరి యేసు ప్రభు తుంకుతా గొప్ప గొప్ప పని. మరి యేసు ప్రభుకి ఎత్త మరి మాట మండిగా ఉన్నాడు. మరి వాడు బాధ తుంకుతో పని మరి చాలా ఆశ్చర్యకార్యం ఉంటుంది. అవన్నీ వారు ఓడుతారు, యూదుడికి అందరూ ఓడుతారు, మరి పరిసరకు చాలామంది వారు ఓడుతారు. కానీ వారికి మరి దేవుడి పరి నమ్మకం వెళ్ళి ఒకటి మరి ఏతిని దాచరసంగా మారుస్తావు దేవుడు. వాళ్ళకి గుడ్డివాని బాగా దుంకుతావు. మరి 5 6 మరి 2 కీకే మొత్తం దాన్ని 5,000 మందికి మరి పంచుతావు. తర్వాత ఏత పరి నడుపుతావు. ఇంకా ఎవరో అధికారిని మరిన్ని బాగా దుంకుతావు. మరి 38 సంవత్సరాల నుంచి ఎవరో మొత్తం జబ్బిని మొత్తం ఓరిని బాగా దుంకుతావు. ఇలా వాడు గొప్ప గొప్ప పని తుంగరు మొత్తం, ఆశ్చర్య పని తుంగరు మొత్తం, గాలి సౌందర్యతను గద్దిస్తావు, ఆపుతావు. ఇవన్నీ వారు ఊడుతారు కానీ వారు నమ్మటం పిల్లలు. వాళ్ళకే మరి దేవుడు మాట వాడికి చాలా మాటకి ఎత్తావు. మరి బాధ మాటకి ఎత్తుకు మరి నన్నే ఈ లోకత్కి వెలుగాసి మీరు అనే దగ్గరికి ఎత్తావు. మరి నన్నే ఈ లోకత్కి మరి 6 ఇదో అనే దగ్గరికి ఎత్తావు. మరి నన్నే మరి బిస్కెట్కి మందిని బతికి ఏదో నన్నే ఏం దగ్గరికి ఎత్తావు. మరి ఇలాంటి మాట చాలా కెత్తావు. మరి నన్నే మంచి గొల్లబోయిన దగ్గరికి ఎత్తావు. మరి దేవుని మాట యేసు ప్రభుకి ఎత్తావు, యేసుక్రీస్తు అని మాటకెత్తావు. వాడు చాలా పని దుంకుతావు, గొప్ప గొప్ప పని దుంకుతావు. అవన్నీ తుంకుతా కానీ వాడి మాట కెత్తకని కానీ ఎవరు నమ్మిలేరు. మళ్ళీ వేళ తలుపున్నారు. ఒకవేళ నమ్మ క్రీస్తుకు కెళ్ళాయని తలుపున్నారు. వాడికి ఎత్తావు. మరి నన్నే దేవుడు మరో తిని మున్నేకి ఎత్తావు. నా వాటి బిస్కెట్కి మందిన బతుకు మింది దొరికి ఎత్తావు. అదే జవాబుకి వచ్చినాం. నన్ను మీకు కెత్తను కొని మీరు దానిని నమ్మిల్లేది. మరి నా తుంగని పనుంగే నా శంక సాక్ష్యం ఇత్తా దొరికి వచ్చిన గోటి. మరి యూదురికి అపనమ్మకం ఒకటి, వారికి నమ్మకం వెళ్ళే ఓరు మరి మెస్సయ్య బెస్కు వైద్యులు ఓరు ఊడరు మొత్తరు, ఎదురు మొత్తరు. మరి యేసుక్రీస్తు వస్తాం. మరి మరి బైబిల్ మున్నే రాసి మొత్తాడిగానే మరి యేసు ప్రభు లోకతకు వస్తాం. వాడు చాలా పని దొంగతావు, ఆశ్చర్య పని దొంగతావు, గొప్ప గొప్ప పని దొంగతావు, మంచి మంచి మాట వాడికి వస్తాం. అత్కన వరకు నమ్మకం ఎత్తదిల్ల అన్నమాట. అత్కన వరకు మరి నమ్మకం ఎత్తదిల్లే. మరి నాడు మరి నీ జీవితத்தை మరి అలాంటి అపనమ్మకం ఏందే. మరి ఓడే దేవుడిని జరే ఇంకా నిమ్మ తెలుసుకుంటేనే ఒకవేళ వాళ్ళు నమ్మి కూడా మరి అపనమ్మకంగా మరి అవిశ్వాసంగా మందిని ఎవరోసారి దేవుడు మళ్ళీ నీ తీరినాం బాతిత్తుకో మరి ఓనిపోర్రో మరి నమ్మకం తాసు మరి ఓండే మరి గొప్ప గొప్ప పని దుక్త దేవుడు ఓండే మరి గొప్ప గొప్ప మాటకెత్త దేవుడు ఓండే. నన్నే మరి అర్రియాసి మీరు అందరికి ఎత్తావు, నన్నే నిజమైనరికి ఎత్తావు. మరి ఇలాంటి మాట మరి బేనకెత్తిలో ఎంతవరకు బేనకెత్తిలో ఇంకా మన మున్నటి ఊడుకు మరి 26 నుంచి 29 వరకు మన ఊడుకు రెండోదిగా మన ఊడితాడా మరి మన జీవితానికి మరి భద్రత మింది అనగా మన జీవితానికి వారు సెక్యూరిటీ ఇస్తుంది మింది అనమాట అనగా ನಾನು ಸವಿತ ಅನ್ಕೊಂಡು వచ్చిన అత్కన నన్న మీకు కెత్తాటు మీరు నా గొర్రెకిని మంద ఇల్లే కాబట్టి నాని నమ్మకుండా మంచిని గోని నా గొర్రెకు నన్ను కెత్తని మాటకి నీ కేంజితా నన్న వాటిని పుణ్యమినన్ అవు నాకు నా పెరిక వాసన నన్ను వాటిని బెస్కెట్కి బతికి మన జీవితాన్ని ఈసనను ఒకటి. మరి నా మాట మీరు మరి పుణ్యలేరు, మరి నమ్మిల్లి మీరు నమ్మట పిల్లిరు. కానీ మరి నా గొర్రె నా మాట కేంజితా అని దగ్గరికి వచ్చినావు. మరి నా నమ్ముతోనికి మరి బెస్కెట్కి మందిన బతుకు నన్ను ఈసనని దగ్గరికి వచ్చినావు ఒకటి. ఇక అవిశ్వాసులకు మినరు మరి విశ్వాసులకు మినరు. అవిశ్వాసులకు పోని నమ్మిల్లరు, మరి విశ్వాసులకు పోని మరి ఏసు నమ్ముతారు. మరి నమ్ముతారు బాధ మీదలే మరి బెస్కెట్కి మందని మరి బతుకు మీదలే
మరి ಬೆಸ್ಕೆಟಿಗೆ ಮಂದನ ಜೀವಿತ ಮಿಂದಲ್ಲೇ ಮಾಡಾಗ ಓಡ್ನಾಡ మరి బెస్కెటికి మందన బతుకు మరి బెస్కెటికి మందన జీవితం ఆకు ఓడనాడ. ನಾನು ಸವಿತಾನೆ 20 ವಚನ ನಾನು చదివినాను. ನನ್ನ వాడికి బెస్కెట్కి బతికి మందన జీవితాన్ని ఇస్తున్నాను. అవు బెస్కె కూడా పాడాసి అన్నో బేన కూడా వాటిని నా ఖైదు నుంచి లాగో వాటిని నాకు వత్త నా తప్పి అందరికన్నా గొప్పవాడాస్మినో కాబట్టి బేన కూడా నా తప్పిని ఖైదు నుంచి వాటిని లాగో. ಬೇನ್ ರತ್ಕು ಒಬ್ಬರು ನಮ್ಮಕಂ ತಾಯಿಸ್ತಾರೋ మరి విశ్వాసం తాయిస్తారో మనందరం బెగమేడలే మరి దేవుడి ఖైదే మనడు మినాడు. మరి దేవుడు మన జీవితం మినో మనని మరి ఓడి నుంచి బేనో వేరుతుంగాలండి బేనో మరి వేరుతుంగాల అలాగే ఒక తప్పేనే మరి తప్పేత దేవుడి ఖైదు నుంచి కూడా బేన వేరుతుంగాలో ఏం జరే మరి యేసు ప్రభుకి వచ్చను ఓడి మరి ఈ బెస్కెటి మందర బతకలే మరి బెస్కి పాడయ్యలే ఈ గూడుకు అವು బెస్కి కూడా పాడాసి అన్నో మన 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 బెస్కెట్కి మందని జీవితం ఇస్తుంది మరి పాడాసి అన్నో కలే పాడాసి అన్నో ఇదికు మరి యేసు ప్రభుని మరి బెస్కెట్కి పాడాసి దాయకుండా మందని జీవితం ఇంది మరి నోటే మరి బెస్కెట్కి మందని జీవితం ఇంది ఒకటి ಬೆಚ್ಚ గొప్ప సంగతి ಇದು. మరి ఈ లోకత మన డుడుకు ఈ లోకత మనకి భద్రత మిందే ఒకసారి మన బయటకత్తుకు మళ్ళీ మన మంచిగా మన క్షేమంగా మన లోన్ వేతరిస్తుంది మరి గ్యారంటీ ఇస్తుంది మనకి ఇల్లే ఈ రోజుకి జబ్బి నుంచి తర్వాత రకరకాల శోధన నుంచి ఇక చాలా ఊడుకు మరి ఆత్మహత్య ఎంజోరే హత్య ఎంజోరే ఇంకా చాలా చాలామంది మరి సావుకు ఊడినాడు మరాడు. ఈ రోజుకి కరోనా సావుకు పత ఊడినాడు మరాడు. ఈ లోకత మన భద్రత ఎత్తదిల్లే కానీ బెగమిందలే మరి యేసు ప్రభునే అవుటే మనకి మింది యేసు క్రీస్తునే మనకి బాత మిందే భద్రత మింది మరి మన బాత్తుంగా వాళ్ళు ఎత్తుకు మరి బాత్తుంగని అవసరం లేదు. ఓని పొరనేమో నమ్మకం తాస్తాను ఓని పొరనేమో విశ్వాసం తాస్తాను నీకు మరి బెస్కెట్కి మందరు బతుకుమింది ఆ బతుకు మరి బెస్కే పాడాసి అన్నో మరి బేన కూడా మరి ఓని ఖైదు నుంచి మనం వేరుతుంగాలో బేన కూడా మరి లాగుండాలి బేన కూడా వాటిని నా ఖైదు నుంచి లాగాలో బేన కూడా లాగాలో భరత్కు మనడు దేవుడి ఖైదే మనడు మినడు ఒకసారి నేను రచన పొందుకు ఇంక రచన ఎత్తది అన్నో మనడు మరి దేవుడి ఖైదే మనడు మినడు ఇదే మన దీని చదువుకు ఒకవేళ రోమపత్రిక మీరు చదువుకు రోమపత్రిక 8 మరి 38 39 వచ్చినది ఇలా అంతే సావు గోని మరి బతుకు గోని దేవదూత గోని దయ్య గోని ఇంజ జరగనద్దు గోని వాదని రోజుకి జరగనవు గోని మరి ಬೇನಿ శక్తి అత్కన్నా ఎత్తు అత్కన్నా లోయ అత్కన్నా సృష్టి మొత్త ఇంకా భేదత్కన్నా మన ప్రభువత యేసు క్రీస్తు దొరింపనే మనకి దొరక్కని దేవుడి ప్రేమ నుంచి మనని భేదు కూడా విడదీసో ఇంజిన ఖచ్చితంగా ఖచ్చిదాను అందరికి వచ్చిన పౌరు అవును యేసు ప్రేమ నుంచి మన భేదు కూడా విడదీసాలు ఇటుకు నవ్వుటి మనకి మన జీవితానికి భద్రత మింది మరి బెస్కెట్కి మందని బతుకు మింది మరి పాడాసి అన్నో జీవితము మరి యేసు ప్రేమనగా మరి మిందే మరి పాడాసి అన్నో జీవితము మరి యేసు ప్రేమనగా మిందే మరి అలాంటి జీవితాన్ని నేను పొంది మీనే మరి బెస్కెట్కి మందని బతుకు ఒకటి బిందితో మా కేజీ మీనే ఒకవేళ కేజీ బతుకు మంచిదే ఒకవేళ కొత్త క్యాన్సరేనే నేను తెలుసుకుని మరి బెస్కెట్కి మందని బతుకు గురించి తెలుసుకుని మరి యేసు ప్రేమ పొర నేను విశ్వాసం తాస్తా ಅವನ ಪರ ನಮ್ಮಕ ಅಂತ ಅಸ್ತ ಅವನು ಬೆಸ್ಕೆಟ್ಗೆ పాడాసి అన్నో బతుకోండి ఈశ్వరం మనకి మరి బిస్కెట్కి పాడాసి అన్నో బతుకోండి మనకి ఈశ్వరం మనకి మరి సావి నుంచి మరి సైతాన్ నుంచి మరి ఈ లోకత మందైన పాపం నుంచి మన హృదయత మందైన అపరాధ భావం నుంచి మనకి విడుదల ఇస్తుంది మనకి విడుదల ఇస్తుంది ఉండు ఎత్తో ఆ సిలోದು ಪರವಂಡು ಎತ್ತುರು ಕಾರ್ಸ್ತೋ ನೀಸೆಂಕ ನಾಸೆಂಕ ಉಂಡು ಡೊಲ್ಲಿ ಎತ್ತೋ ಡೊಲ್ಲಿ ಅಂಜ ಉಂಡು ಗಿರಿಡು ತ್ಯಾತ್ತೋ
నీకు నాకు పరలోక రాజ్యం ఎత్తున్నా అనమాట. ఓని పొరు నిమ్మునన్న నమ్మకం తాసుకు విశ్వాసం తాసుకున్నాడు, మరి బిస్కెట్కి మనడు మరి బతుకుతాడా? మరి మన జీవితానికి భద్రత ఇస్తుంది మరి యేసు ప్రేమని అవుటే మనకి మింది. మరి మనడు ఓని పొర నమ్మకం తాష్టమే మరి మన పని. ఇంకా మన మున్నటి కూడుకు మరి 30 నుంచి 39 వరకు మన ఊడితాడా నేను చదువుతాను. యోవను కుసిన కబురు మరి 10వ అధ్యాయం 30 నుంచి 39 వరకు నేను చదువుతాను. ನನ್ನನ್ನೇ ನಾ ತಪ್ಪೆ ಇರುವಂ ಒರಟಾಸಿ ಮಿನಂ ಇಂಜೋರೆ ಕೆತ್ತು ಅಸ್ಕು ಯೂದುರ್ಕು ಒನಿನ ರಾಯ್ಕಿನಿ ತೋಟೆ ತನ್ನಿ ಅವಕುವಾಲ ಇಂಜೋರೆ ರಾಯ್ಕಿನಿ ಪೆಕ್ತುರು ಅಸ್ಕು ಏಸು ಒರು ನೂಡಿ నా తప్పేనే శక్తి దొరింపినే మీరు ఊడనాటు నన్న దీబే మంచి పనుగుని తుంకుతాను అతుకు బేని పనుగుని పేసి నేను రాయికిని తోడితే అన్నవాళ్ళు ఇంజనీర్ అసలు ఈదురుకో నోడి నిమ్మ తుంక్త మంచి పనుగుని పేసి అయ్యో గోని ನಿಮ್ಮ వట్టి మనసుండుగా మంచి నీకు నిమ్మే దేవుడి నుంచి కెచ్చి దేవుటిని ఆస్క్యంతో నేను కాబట్టి నేనే రాయికిని ఎస్సి అవకనమింజరే జవాబిత్తారు ఒకటి. ఇంకా మున్నడుకున్నాను తర్వాత సవితను యేసుప్రభు బ్యాతకెత్త ఎత్తుకు మూడో విషయం మనం ఉన్నాడా మరి యేసుప్రభుగా మరి దేవుటే మర్రిగా మనకి వేడకాస్తున్నాం. దేవుటే మర్రిగా మనకి వేడకాస్తున్నాం. 30 వచ్చిన బారంజరికెత్తో నన్ననే నా తప్పే ఇరువం ఒరటే ఆసి మినా ಮಿಂಜರಿಕೆತ್ತೋ మరి నన్ననింత తప్పి ఒరటే ఎంజరికెత్తో అసలు యూదులకు మొత్తం చాలామంది వరకు బైబిల్ బాగా తెలుసు మరి దేవుటే పుస్తకం బాతో అంత చదివి వినరు అలా బేడ మనుషులకి ఎత్తుకోరికి నచ్చు అనమాట ఎత్తుకోరు మరి దేవుడితోనే సమానం తుంకుంజరే కోపం వాళ్ళకే అలా బేడని మనసు మరి దేవుడితో సమానం తుంకుట్టుకోరని అవుకోవాలి ఎంజరే మరి మున్నే మరి దేవుడి పుస్తకం రాసి ఉంది కదా ఎవరందరూ బాగా తుంకుతారు ఎత్తుకు అందరూ మరి యేసుక్రీస్తుని అవుకోవాలి ఎంజో రాకి పెడతారు అందరూ అసలు యేసుక్రీస్తు ప్రశ్న వాడుతావు నేను చాలా మంచి పని తుంకుతాను కదా మరి నేను భారీ ఆవుకోవాలి మీరు ఊడనీరు ఇంజరే కలుపుతూ అనమాట అసలు ఊరికెత్తారు ನಿಮ್ಮ తుంక్త మంచి పని గురించి అయ్యో కానీ ನಿಮ್ಮ మరి దేవుడిని నా సవితనిక అసలు ఈదుర్కు అని నూడి ನಿಮ್ಮ తుంక్త మంచి పనుగుని పేసి అయ్యో గోని ನಿಮ್ಮ వట్టి మనసునుగా మంచి నీకు నిమ్మే దేవుడి నుంచి కెచ్చి దేవుడిని ఆస్క్యంతుంగా నేను కాబట్టి నేను రాయికేసి అవకనమింజరు జవాబిత్తు ನಿಮ್ಮ దేవుడితోనే సమానం తుంకుంది నేను కదా అందుకనే మమ్మల్ని నేనే రాయికేసి అవికితామింజరికి వచ్చినాను ఒక ఇంకా అర్థం ఆడటం పిల్లే యేసుక్రీస్తు దేవుడి జరే మరి ఓండే దేవుడి జర తెలియటం పిల్లే ఇక మన బాధ ఉన్నాడు ఎత్తుకు మరి యేసుక్రీస్తే ఆ దేవుడే ఈ లోకత్కి మరి మర్రిగా మరి తప్పెత్త మర్రిగా తప్పెంకి మర్రిగా ఓన్లీ ఈ లోకత దిగి వద్దు ఒక 20 3 కానీ ఒరండే కానీ ఓని పని వేరువేరుగా మెందే తప్పెత్త దేవుడిగా మరి ఎత్త యేసు ప్రభుగా ఈ లోకత మనం వేడకత్తాం తర్వాత ఇంజే మనతోటే మరి శుభ్రమత ఆత్మగా ఇంజే మనతోట మినం కాబట్టి ఒరండే ఈ గూడ్కు మరి మరి దేవుడితోనే సమానం తుంకుదు నేని ನಿಮ್ಮ దేవదోషనం తుంగని అలాగే ನಿಮ್ಮ ఆస్క్యం తుంగని ఇంజరు కెచ్చి ఓని మరి రాగ్యంతోనే అవకనంకి మరి ఊడమత్తు మరి యేసు ప్రభు వాడు దేవుడే మరి వాడు కెత్త మాట తప్పిలే మరి నేనే మరి తప్పే మరి ఒరట్టే ఎంజరికెత్తాం ఊడటి బేలకెత్తాడు అది మొత్తం అందరూ కోపం వస్తే మరి అందరూ కోపం వస్తే ఇంకా ముందు నేను చదువుతాను అసలు యేసు వారితోటే మీరు దేవరాశి మినిర్ ఇంజి దేవుడిని కెత్తాటు మీ పుస్తకత రాసి మిందే కదా దేవుడి మాట ఎంతోనే దేవరించి ఓడి కెచ్చి మత్తస్కే దేవుడి పుస్తకం అబద్ధం కెల్లో కదా అలా మన్నంగా తప్పేనా నేను తెలుసుకుంచి ఓను పనుగుతుంగనంకి ఈ లోకత్కి రోక్తావు కాబట్టి నేను దేవుడిని మర్రి ఇంచి కెత్తాను ఒకటి
మరి మీ దాటి మిందే మున్నే మరి దేవుడి పుస్తకత మున్నే రాసి మిందే కదా ಬೇಲ ಇದ್ಕು మరి మీరు దేవరాశి మినిర్ ఇంజి దేవుడికి ఎత్తాడు మీ పుస్తకాలు రాసి మిందే కదా మీరు దేవరాశి మిందే మీరు దేవరాశి మినిర్ ఇంజరే మరి దేవుడి పుస్తకాలు రాసి మిందే కదా ఇంజరే మరి కీర్తనలో 82వ అధ్యాయము మరి 6వ వచనతిని మరి యేసు ప్రభుగా వార్తాం మీరు దేవరాశి మినిర్ ఇంజరే ಕೆಚ್ಚనం ಆಲಿಕೆ ಮಾಡಿ ಓಡ್ಕು మరి దేవుడి పుస్తకத்தை ಮಾಡಿ ಓಡಿತಾಡ మరి మోసే కూడా మరి ఫరోయిన్కల్లే మరి ఒక దేవుడిగా మత్తుండాలి ఒక దేవరిగా మత్తుండాలి ಮಾಡಿ ಓಡಿತಾಡ మరి ఒక దేవరిగా మరి ఫరోయిన్కి ఒక దేవరిగా మరి మోసే మత్తడిగా ಮಾಡಿ ಓಡಿತಾಡ బైబిల్ అదే ಈಗ మరి యేసు ప్రభుకి వచ్చినాం మరి కీర్తన 82 మరి 6వ వచనం కిందకి వచ్చిన బాధ్యతకు మీరు మరి దేవరాశి మినిరు కదా ఇంజరు బైబిల్ మున్నే రాసి మిందే కదా ஒரு మనిషికి దేవుడు అలా కెత్తుకు మరి నన్న ఈ మాట కెత్తుకు మీకు భారీ కోపం వేయించరే ఒరేం తలుపును వాళ్ళకి దేవుడి పుస్తకం అబద్ధం కెల్లో కదా ఇంజరు ఒరేం తలుపరు మాకు ఒరేని తలుపును ఇంక మున్నటి కూర్చున్నాడు మరి తప్పే నానని తెలుసుకుంచి ఒని పనుగుతున్నానికి ఈ లోకతి రోత్త కాబట్టి ನಾನು ದೇವುಟಿನ ಮರ್ರಿ ಇಂಜಿ ಕೆತ್ತ ನಾನು ಬನೋ ಬರಿತ್ತೋ ನನ್ನನ್ನೇ ತಪ್ಪೆ ಅತ್ತ దేవుడు ಹೊರಟೆ ಇಂಜರ್ಕೆತ್ತೋ ಇಂಜು ಬನೋ ನನ್ನ ದೇವುಟ ಮರ್ರಿ ಇಂಜರ್ಕೆತ್ತೋ ನನ್ನ ದೇವುಟ ಮರ್ರಿ ಇಂಜರ್ಕೆತ್ತೋ ನನ್ನೇ ಮೆಸ್ ಐತೀನಿ ನನ್ನೇ దేవుడు ಇಂಜರ್ಕೆತ್ತೋ మరి దేవుడు మరి ಬೇನಾಯ್ತು మరి దేవుడే ಆಯಿತು దేవుడు మరి ಬೇನ దేవుడే మరి యేసు ప్రభు ఈ లోకಕ್ಕೆ దేవుడు ಮರ್ರಿగా ಡಿಗಿ ವತ್ತೋ ಲೋಕಕ್ಕೆ దేవుడు మరిగా మరి ఈ లోకದ దిగి వತ್ತೋ ఓండు ఒక మనసుని తీస్తే దేవుడిగా మరి మనసునిగా ఈ లోకత కూడా జీవిస్తూ మూడు బెస్కత్కు దేవుడు మర్రి ఏం జరికెత్తాడో మళ్ళా ఓరు బాత్ తుంపుతారు ನಾನು ಸವಿತಾನು అలా కెత్తం దాన్ని పేసి ನನ್ನ దేవుడిని ఆస్కం తుంపుతానించి మీరు నా సంఖ్య ఎత్తడం ಬೇಲ నా తప్పిని పనుంగి నన్ను తుంగకుండా మతుకు నన్ను మీరు నమ్మకరిల్లే ಗೋನಿ ನಾ ತಪ್ಪೇನು ಪನುಂಗಿರಿ ನಾನು ತುಂಕನ್ನ మీరు నన్ను నమ్మిల్లిరి ನನ್ನ తప్పేన ఒకటే తప్పే నా ఒకటే కలిమినం ఇంజి మీరు తెలుసుకుందనానికి కనీసం ఆ పనుగుని ఊడి మీరు నమ్మాటి ఇంజరకెత్తాం దీనిని పేసి ఓనిని పెయిదవలించి ఓరు మళ్ళా ప్రయత్నం తుంపుతారు కానీ ఓండుబోని వరగ నుంచి తప్పి అత్తాం మున్నే మరి తప్పెత్త దేవుడిని నేను నన్న ఒరండే ఇంజరకెత్తాం తర్వాత ನನ್ನ దేవుడి మరి నన్నే ఏం జరికెత్తాం తర్వాత తప్పే నా ఒకటే నన్న ఊరి ఒకటే మినం నన్ను తుంగని పని అంతా మీరు ఊడి మీరు నమ్మటి జరికొచ్చిన ఒకటి మరి దేవుడి మరి నన్నే ఏం జరికొచ్చడం నన్నే దేవుడు నింజరే మరి యేసు ప్రభుకి ఎచ్చడం ಆಗ ಮತ್ತೆ ಯೂದರಿಗೆ ಅರ್ಧಮತ್ತೆ ಬಾದ ಅರ್ಧಮತ್ತಿತ್ಕು ಎಂದು దేవుడితో సమానం తుంగుట్టో ఎండు ఆస్క్యం తుంగుతో మరి దేవదర్శనం ఏంటి తుంగుతో ఎంజరే అది మత్తుడికి అర్థమತ್ತೆ అందుకని ఎవరందరూ మరి రాయికు తీసి ఓని అవకవులు ఎంజరే ఊరు ఊడ్రమంటారు నేను చాలామంది తలుపరమంటారు మరి యేసు ప్రభు దగ్గర దేవుడి దగ్గరికి ఎత్తో నేను తలుపరమంటారు ఇవన్నీ మన ఊడుకు మంచి చదువుకు మనకు అర్థమైతే బాధ్యతకు మరి యేసు క్రీస్తే దేవుడు ఎంజరే మరి ఊండే దేవుడి మర్రి ఎంజరే మరి దేవుడి మర్రి ఎత్తుకు దేవుడే ఎంజరు మనకి అర్థమైతే మరి మన ఇంతమంది కూడా మనం ఓడతాడా మరి అబ్రహాం పుట్టక మున్నే నన్ను మొత్తం నింజరు వాడికి ఎత్తాం అది కూడా మనం ఓడతాడా ఇంజ కూడా మళ్ళీ మనం ఓడినాడు నన్ను దేవుడి మర్రి ఇంజరికి వచ్చినాం అవును యేసు దేవుడి మర్రి మరి నీ శంక నా శంక ఆ పరలోక తినోడు విడిసి వాటి ఈలోక దిగి వస్తాం మరి నీరి నన్నుని ఆ పాపతే మందని ఊబి నుంచి నీరు నన్ను మరి తేతనంకి ఓడు ఈలోక దిగి వస్తాం దిగువాసి మరి నీనిని నాని ఓడు రచిస్తావు నిమ్మనన్న ఆ సెలవు పొందిన శిక్ష ఓండు మరి ఆ శిక్ష పొందుతావు మరి నిమ్మ నన్న అర్థని బాధ ఓండు అర్థం మరి నీకు నాకు రచన ఇస్తావు ఒకటి మరి బెచ్చ గొప్ప పని ఉంటుందో కానీ ఇక మొత్తం యూదురికి మనం నమ్మటం పిల్లరు
అందుకని యేసు గತ್ತೋ నా తప్పిని పనుగుని నన్ను తుంగకుండా మతుకు నన్ను మీరు నమ్మకలే. మరి నేను చాలా గొప్ప గొప్ప పని తుంగుతాను కాబట్టి ఒకవేళ నన్ను తుంగకుండా మతుకు మీరు నమ్మకలే, కానీ నేను చాలా పని తుంగుతాను కదా ఆయన మీరు నమ్మటం బిల్లి రేంజరే ಒಂದು ತಲಪರು ಮತ್ತರು కానీ ಓರು ಒಂದು ಬ್ಯಾರತ್ కానీ పేదవాళ్ళు అన్నీ మరి ఆవుకోవాలి ఎదురు వాడు మెత్తరు కానీ ఉండగా అగరించి వాడు మరి యోర్దాను ఇందని నాటి వాడు దెమ్మిరి తడికి మాటికి ఊడినాడ. ఆ యోర్ధని దాన్ని నాటి అత్తపయ మరి చాలామంది ఓని పొరి నమ్మకం తాస్తాడుగా మరి 42 వచ్చినట్టు మన్నాడు మరి ఊడితాడ. దీవె మంది మరి ఓని పొరి నమ్మకం తాస్తరుతుంది మన ఊడితాడ. ఒకటి మరి మూడు మాట మనకి ఆస్తాడ. ఒకటి మరి ఎదురికిని మరి అపనమ్మకం మనకి ఆస్తాడు. రెండోది మన ఓడుకు మరి మన జీవితానికి భద్రత అవుతుంది మనకి ఆస్తాడు. మరి ఎదురికి అపనమ్మకం అవుతుంది మన ఓడతాడు మున్నే. తర్వాత రెండోది మన జీవితానికి భద్రత మరి యేసు ప్రభునకి మింది అవుతుంది మన ఓడతాడా. మరి మూడోది మన ఓడతాడా మరి యేసు ప్రభు దేవుడి మర్రి అవుతుంది మన ఓడతాడా. అవును ಒಂದು ಮಾಟ ಕೆತ್ತೋ ಓಂಡೆ ಕೆತ್ತೋ ಸ್ವಯಂಗ ಕೆತ್ತೋ ನನ್ನ ನಿಂತ ತಪ್ಪೆತ್ತ ದೇವ್ಡು ಹೊರಟೆ ಆಸು ಮಿನಂ వాళ్ళకే ఓడు నా ఒకటి నన్ను ఓన ఒకటి మీనాన్ని దొరికెత్తాం. తర్వాత ನನ್ನ దేవుడి మర్రి ఏం దొరికెత్తాం అసలు మొత్తం అందరికి కోపం వస్తే యూదురికి అందరు కోపం వస్తే మరి దేవునితో సమానంగా మేము తుంగుంటేనే ఆస్కెం తుంగని ఏం జరువారు ఓని ఆవుకోవాలింದ రాకపోతారు. మరి దేవుడే మరి యేసు ప్రభుకి ఎత్తావు ನನ್ನ దేవుడి మర్రిని నన్నే దేవుడి నింజరు ಕೆತ್ತೋ మరి నాడు ఒకవేళ ನಿಮ್ಮ యేసు ప్రభుని పేద ನಿಮ್ಗೆ ಕ್ಯಾಸ್ತಪಯ ನೀವು ಬಾರ ಅನ್ಕೊಂಡಿ నీ జీవితத்தை యేసు ప్రభు ಬೇನು ಆಸೆ ಮೀನು మరి నా జీవితத்தை యేసు ప్రభు ನನ್ನ ஒரு దేవుడుగా ஒரு రచన ఎత్త మరి రచకుండుగా మరి నా బెస్కిరి మందని బతుకు ఇత్త దేవుడుగా నన్ను ಅವನ್ನ ನೋಡಲ್ಲ. మరి నా పాపని నొరత దేవుడు ఓనే ఇత్తది నన్ను మరి నమ్మి నన్ను విశ్వసిస్తాను, నన్ను అంగీకరిస్తాను. మరి నాడు నీ జీవితం బేల మీదే నీ ఒకటే అపనమ్మకం మీదే నీ జీవితతే మరి నీ జీవితతే మరి నీ బతుకింకి భద్రత ಬೆగ్గಮನಿ ನಿಮ್ಮ ಮೆಕ್ಕರು ಮೀನೇನೆ మరి బెస్కిరికి మందని బతుకు మరి ಬೇನೋ ಹೋಯ್ತು ನಿಮ್ಮ ಅನ್ಕೊಂಡ್ಸರ್ ಮೀನೇನೆ మరి యేసు ప్రభునాಗೆ ಮಿಂದೆ మరి బెస్కిరికి మందని బతుకు మరి దేవుడు ಬೇಣು ಎಂಜ ನಿಮ್ಮ ಮೆಕ್ಕರು ಮೀನೇನೆ మరి యేసు ప్రభుకి వచ్చినావు నన్నే దేవుడి మర్రిని నా వాటి బెస్కిరి మందని బతుకు మింది ఏం జరికొచ్చినావు మరి ఓనగ బతుకు మరి నేను తెలుసుకుంచి ఓని por నమ్మకం దాసుకు ఆ బెస్కిరి మందని బతుకు నీకు ఉండేదు. ఆ బతుకు బెస్కే పాడాసి అను ఆ బతుకిని మరి బేనే కూడా ఓడి నుంచి తీసి వాటాలో బెస్కిరి మందని బతుకు మరి బెస్కిరి మందని రచన ఓడి మనకిత్తో అచ్చో మరి చాలా గొప్ప రచన మనకిత్తో. మరి అలాంటి దేవుడిని మేము తెలుసుకుంటేనే ఒకవేళ తెలుసుకుని పోతే మరి రోజు మరి దేవుడి మాట క్యాన్సర్ దేవుడి మాట నేను చదవ తెలుసుకుంటపోయా నీ మౌనిని మరి అంగీకరిస్తా మరి ನಿಮ್ಮ నమ్మకం తాసా ఓడిని మరి రక్షిస్తావు నీకు మరి బెస్కెట్ మందని బతుకోండి నీకు ఈతో మరి దేవుడు మరి నీ కుటుంబాన్ని దేవుడు దీవిస్తావు. దేవుడు మరి ఈ మాట దీవిస్తావు. మరి వారం మన కలికడ దేవుడు మీ అందరికి దీవిస్తావు. నన్ను చిన్న ప్రాంతం మరి ప్రాంతం నన్ను ముగిస్తాను. దేవా మా ప్రభా నీకు వదనకేస్తున్నాను దేవా మరి ఇంజడి దాకా ನಿಮ್ಮ మాతో మత్తిని దేవా మరి యుద్ధుడికి ఒకటి అపనమ్మకం మత్త దేవా కానీ మమ్మ ఊడుతాం దేవా యేసుక్రీస్తున ఒకటే మరి భద్రత మీదే మా జీవితానికి ఇత్తది మా మూడుతాం యేసుక్రీస్తు దేవుడు ఇత్తది మా మూడుతాం దేవా నీకు వందనాలు దేవా మరి 2000 సంవత్సరాల క్రితం దేవా మరి నా శాంక మా అందరి శాంక దేవా ఆ పరలోకం ನಿಮ್ಮ విడిచి వాటి ఈ లోకతికి వాసి నీ నెత్తురు కాసి ఆ నెత్తురుతోటి మా పాపకి ఎంత శుభ్రం తింగి దేవా మా కొత్త బతికిత్తింది నీకు వందనాలు దేవా. ఈ వీడియో ఈ ప్రోగ్రామ్ ఉన్న ప్రతి ఒక్కరు నీకు అయితే అప్పకేసినాను దేవా. ಬೇಡ కొత్త క్యాన్సర్ దేవా నేను తిరిగా మరి యేసు ప్రభు దేవుడిని తెలుసుకున్నాక సాయంత్రం దేవా మరి ఊడుతురు అందరూ నీకు అయితే అప్పగిస్తున్నాను ఊరిగా నేను దీవేస్తాను దేవా. ప్రార్థన యేసు ప్రభు దేవా ఆమేన్.
ఆమె. మీ అందరికి వందనాకు ఇచ్చే మీ ఊరుతున్న మీ అందరికి వందనాకి ఇస్తాను.